క్వశ్చన్ నెంబర్ 1. ప్రపంచంలో మొదటి న్యూస్ పేపర్ను ఏ దేశంలో ప్రారంభించారు? యువర్ ఆప్షన్స్, ఆప్షన్ ఏ భారతదేశం, ఆప్షన్ బి చైనా, ఆప్షన్ సి సౌదీ, ఆప్షన్ డి అమెరికా. యువర్ టైమ్ స్టార్ట్స్ నౌ. Option B, China is right answer. Question number 2. Andhra Pradesh lo adhika vistirnam gala jilla edi? Your options: option A, Prakasham jilla, option B, Anantapuram, option C, Vishakhapatnam, option D, Nelluru. Your time starts now. Option A, Prakasham Jilla is right answer. Question number 3. Vidyut Sarapara Nilichipovadanni Emani Antaru? Your options: option A, shortcut, option B, clear cut, option C, uppercut, option D, power cut. The time starts now. Option D, power cut is right answer. Question number 4. Sheikh Hasina ye deshaniki atyadhika kalam pradhanamantriga pani chesaru? Your options: option A, Bangladesh, option B, Afghanistan, option C, Pakistan, option D, Myanmar. Your time starts now. Option A, Bangladesh is right answer. Question number 5. Lal Bahadur Shastri Antarjatiya Vimanashrayam ekkada undi? Your options: option A, Lucknow, option B, New Delhi, option C, Varanasi, option D, Hyderabad. Your time starts now. Option C, Varanasi is right answer. Question number 6. Kindi Vatilo Yenula Panduga Yakada Jerupukuntaru? Your options: option A, Bengaluru, option B, Jaipur, option C, Rajasthan, option D, Orissa. Your time starts now. Option B, Jaipur is right answer. Question number 7. Kukkalu leni desham edi? Kukkalu leni penchani desham edi? Your options: option A, Netherlands, option B, Turkey, option C, Iran, option D, Pakistan. Your time starts now. Option A, Netherlands is right answer. Question number 8. Vana Pamuki enni kallu untayi? Your options: option A, oka kannu, option B, rendu kallu, option C, nalugu kallu, option D, asalu undavu. Your time starts now. Option D, asalu undavu vanapamuku kallaithe. Question number 9. Internet nu modata ye deshamlo upayoginchaaru? Your options: option A, India, option B, America,
ऑप्शन सी कनाडा, ऑप्शन डी ब्रिटेन। योर टाइम स्टार्ट्स नाउ। सो फ्रेंड्स, ये क्वेश्चन అనేది మీ కోసం। ఇంటర్నెట్ మొదట ఏ దేశంలో ఉపయోగించారు మీకు తెలిస్తే తప్పకుండా కామెంట్ లో అనేది చెప్పండి, ఓకేనా। क्वेश्चन नंबर 10। ये ज्यूस తాగితే పురుషాంగం గట్టిగా అయి ఎక్కువ శృంగారంలో పాల్గొనే శక్తి వస్తుంది। యువర్ ఆప్షన్స్ ఆప్షన్ ఏ సోరకాయ జ్యూస్, ఆప్షన్ బి దానిమ్మ జ్యూస్, ఆప్షన్ సి మామిడి జ్యూస్, ఆప్షన్ డి స్ట్రాబెర్రీ జ్యూస్। యువర్ టైం స్టార్ట్స్ నౌ। ऑप्शन बी दानिम्मा ज्यूस इज राइट आंसर। सो फ्रेंड्स, दानिम्मा ज्यूस है। सो अंदर की तेलिसे इंदे इदी दानिम्मा ज्यूस अंटे। सो इदी तागड़ं वल्ला इन्नी बेनिफिट्स अने उंटाय अनि चेप्पि सो चाला मंदिकि तेलियदु अन्नमाट। सो चाला परिशोधनल्लो కొన్ని మగ ఎలుకలకి కొంతమంది మగవాళ్ళకు కొన్ని రోజుల పాటు అయితే ఈ దానిమ్మ జ్యూస్ అనేది తాగిపిచ్చి పరిశోధన అయితే చేయడం అనేది జరిగిందన్నమాట। సో ఇప్పుడు షుగర్ పేషెంట్స్ ఉన్నారు కదా, వాళ్ళకు అంగస్తంభన అనేది చాలా తక్కువగా ఉంటుంది, ఎందుకంటే అక్కడ రక్త ప్రసరణ అనేది చాలా తక్కువగా స్లోగా ఉంటుందన్నమాట। సో అలాంటి సన్నివేశాల్లో ఈ దానిమ్మ జ్యూస్ అనేది తీసుకొని తాగినట్టయితే రోజుకి ఒక 200 ml లేకపోతే 250 ml రోజు ప్రతిరోజు అవ్వచ్చు, రెండు రోజులకు ఒకసారి లేకపోతే వారంలో ఒకసారి లేకపోతే నాలుగు రోజులకు ఒకసారి ఇలా ఎప్పుడైనా లేకపోతే రోజు ప్రతిరోజు మీకు బాగా గిట్టింది అనుకోండి ప్రతిరోజు అయినా తాగొచ్చు, కాకపోతే 200 ml లేకపోతే 250 ml అనేది తాగితే అంగస్తంభన గట్టిగా ఉండి ఎక్కువసేపు అలాగే ఉండడానికి ఛాన్సెస్ అయితే ఎక్కువ ఉంటాయన్నమాట। అక్కడ రక్త సర్ఫరా అనేది ఎక్కువ అవడం అనేది జరుగుతుంది। సో దానికి సంబంధించిన విటమిన్స్ క్యాలరీస్ ఈ మొత్తం పోషకాలు మొత్తం పుష్కలంగా అయితే ఉంటాయి ఈ దానిమ్మ జ్యూస్ లో। సో దానిమ్మ జ్యూస్ ఒగురుగా ఉంటుందండి। సో ఈ తీసే పద్ధతులు కూడా మూడు రకాల్లో ఉన్నాయి। ఒకటి మామూలుగా మనం ఎప్పుడు తాగేది ఒగురుగా ఉంటుంది ఒకటి, తర్వాత ఈ చుట్టూ దీని చక్క ఉండిది కదా ఈ తోలు ఈ మొత్తం చుట్టూ తీసేసి బత్తాయి జ్యూస్ ఎలాగైతే మనం పిండుతామో అలాగే ఇట్లా తిప్పుతూ పిండితే అది ఒక జ్యూస్ అన్నమాట। తర్వాత నెక్స్ట్ వచ్చేసి ఇంకొక జ్యూస్ ఇంకొక రకంగా తీయొచ్చు, అది ఎలా అంటే ఒక కాటన్ క్లాత్ అనేది తీసుకోండి గుడ్డ, ఆ గుడ్డలో ఆ మంచి శుభ్రంగా ఉండే కాటన్ క్లాత్ అనేది ఒకటి తీసుకొని దాంట్లో ఈ దానిమ్మ పండు అనేది చుట్టూరు వల్చండి, వల్చిన తర్వాత చెక్కు మొత్తం పోయిన తర్వాత ఆ తోలు దాంట్లో ఆ కాటన్ గుడ్డ మధ్యలో పెట్టి బాగా గట్టిగా తిప్పితే మీరు ప్యూర్ జ్యూస్ వచ్చేసింది అన్నమాట। సో మనం దానిమ్మ కాయలు చూస్తుంటే ఎలాగైతే ఎర్రగా ఉంటాయో అలాంటి ప్యూర్ జ్యూస్ అయితే వస్తుందన్నమాట। అలా ఇంకా విత్తనం అనేది రాదు, ఇంకా అది అద్భుతంగా అయితే పనిచేస్తుంది, బాగా టేస్ట్గా కూడా ఉంటుంది ఈ విధంగా జ్యూస్ తీసుకొని తాగితే। ఈ జ్యూస్లో ఎట్టి పరిస్థితుల్లో ఐసులు వేయడం లేకపోతే ఫ్రిడ్జ్లో స్టోర్ చేసింది తాగడము, బూస్ట్లు కలపడము ఐసులు కలపడము ఇలాంటివి అసైతే చేయకూడదు। సో 100% పక్క వర్క్ అనేది చేస్తుంది ఇది। సో ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో కలుద్దాం, థ్యాంక్ యూ।